हाई फ्रेंड्स, वेलकम टू माय चैनल। फ्रेंड्स, ई रोज मैं अर्बाज टेक्सटाइल्स को वच्चामండి। हाई करीम गारू। हाई मैडम। हाई फ्रेंड्स, वेलकम बैक टू अर्बाज टेक्सटाइल्स अगेन मैडम। सर, ई रोज मैं इवेंट कलेक्शन चूपించబోతున్నారండి। जैसे कि आप लास्ट वीडियोस देखे हैं मैडम, वेडिंग फेस्टिवल के सारीज, पट्टू सारीज पे भी ऑफर चल रहा है मैडम हमारे पास। अभी करंट भी अभी 20% ऑफर है मैडम। 20% डिस्काउंट ऑफर है मैडम पट्टू सारीज पे अभी। और फैंसी सारीज का वीडियोस आप देख चुके हैं, बहुत सारी जो पट्टू बड़ी सारीज है मैडम, वो बहुत सारे सारीज को हमारे को बहुत अच्छा रिस्पांस आया मैडम। तो और बहुत सारे कस्टमर्स हमारे को डिमांड करें कि फैब्रिक में हमारे को एक वीडियो दो, फैब्रिक ड्रेस मटेरियल। चाल मंदिर नाकोड़ा कमेंट पेड़ने जरिए नहीं फैब्रिक्स है नहीं। सो ये रोज़ आयते मगर फैब्रिक्स है ना चूपिंच बोतना रहा। फैब्रिक्स के आपको बहुत सारे वैरायटीज बताऊंगा मैडम, जैसे कि आपको फैब्रिक स्टार्टिंग रेट से आपको जो भी है आपको वैरायटीज बताऊंगा मैडम। ओके, ये अभी ट्रेंडिंग में फैब्रिक चल रहा है, देखिए मैडम ये बनारस फैब्रिक है मैडम। बनारस लो बिग बॉर्डर, सो सारी से कादंडी मन के फैब्रिक कोडे इकड अवेलेबल उंदी। ये देखिए, ये आपको ये लहंगे के लिए काम में आता है मैडम। यस सर, मतलब की बनारस फैब्रिक ఏదైతే ఉంది ఇది మనకి స్టార్టింగ్ ఏ ప్రైస్ నుండి ఉంటదండి? इसके अंदर స్టార్టింగ్ हमारे पास 210 రూపాయస్ రేట్ మేడం, 210 से लेके 450 రూపాయస్ తక్కే ప్రైస్ కరేత మేడం। అచ్చా, మనకి పర్ మీటర్? పర్ మీటర్ సో మనకి బనారస్ ఫ్యాబ్రిక్స్ అనేవి 210 రూపాయస్ నుండి స్టార్ట్ అయ్యి అప్ టు 450 రూపాయస్ వరకు। ये आपको फुल्ली आपको वीविंग रहता मैडम इसके, आपको ये रिवर्स बताता हूं। ओके, ఇప్పుడు మనకైతే ఒక డిజైనర్ ఫ్యాబ్రిక్ అనే చూపిస్తున్నారండి, బనారస్ బిగ్ బోర్డర్ ది। మీరు బోర్డర్ కూడా చూడొచ్చు, చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో। ఇదంతా కూడా మనకి వీవింగ్ అండి। సో మనకి ఇది మీటర్ ఎంత ఉంటుందండి? ఇది 210 రూపాయస్ పర్ మీటర్ హ మేడం। 210 రూపాయస్ పర్ మీటర్। ఇస్కే అందర్ ఆప్ కలర్స్ దేఖ్ సక్తే మేడం, బహుత్ సారే కలర్స్ అవైలబుల్ హ మేడం ఇస్కే। ఇందులో చూడండి చాలా మంచి కలర్స్ ఉన్నాయండి ఈ విధంగా। ఓకే, ప్రైస్ అనేది 210 రూపాయస్ పర్ మీటర్। సో మనమైతే మినిమం 5 మీటర్స్ అయితే తీసుకోవాల్సి ఉంటుందండి, మినిమం పర్చేస్ 5000 రూపాయస్ చేసినప్పుడు। ఈ ఏపర్ ఫ్యాబ్రిక్ అదికే మేడం బతారో మనం। ఓ, ఇదైతే మనకి పట్టు చీరలానే అనిపిస్తుందండి। సో పైన కూడా బోర్డర్ ఉంది, ఊపర్ భీ బోర్డర్ రింగ్ ఆప్కు, నీచే భీ ఆప్కు బోర్డర్ రింగ్ అదికే। అచ్చా, ఇది టిష్యూ ఫ్యాబ్రిక్? టిష్యూ ఫ్యాబ్రిక్ హ మేడం। టిష్యూ ఫ్యాబ్రిక్ విత్ బోర్డర్స్ అండి, అంటే మనకి బనారస్ సారీ ఇది మొత్తం। ఇది ఏక ఆప్కు ఏ క్లియర్ బతారో మేడం ఇస్కే। అచ్చా, మనకి లెహంగాస్ కి లాంగ్ ఫ్రాక్స్ కి చాలా సూపర్బ్ గా ఉంటుందండి। सो इधे एंटायरली चूसर कदा ट्रेडिशनल कांजीवरम स्टाइल मन की बॉर्डर्स अलग ब्यूटिफुल टिश्यू पैन इट वीविंग बूटीस अंडी। सो इंदो मन की बॉर्डर्स अने गोल्ड जरी उ बूटीस अने सिल्वर जरी वाई। इसका प्राइस भी आपको ओनली 210 रुपीस पर मीटर रहेगा मैडम। 210 रुपीस पर मीटर। ये प्लेन भी बताऊंगा मैडम इसके अंदर। अच्छा, ये प्लेन में भी रहेगा, देखिए। ओके, पैन चिन्ना बॉर्डर वस्तुंदी, दिगुन मनकु पेद्द बॉर्डर उंटुंदी। సరే, ఇది మనకి ప్రైస్ ఎంత ఉంటుందండి? ఈ ప్రైస్ మీకు ఇస్కా 210 రూపాయస్ మేడం। 210 రూపాయస్ పర్ మీటర్। 210 రూపాయస్ పర్ మీటర్ రేంజ్ మేడం ఇది। అచ్చా, చాలా సూపర్బ్ గా ఉందండి। ఇక్కడ పే దేఖ్ సక్తే హ బహుత్ సారీ వెరైటీ హ దేఖియే మేడం। ఇది దేఖియే, ఈ విధ మల్టీ కలర్ లో కూడా ఈ బోర్డర్ అనేది కూడాను 210 రూపాయస్ పర్ మీటర్ అండి। ఓకే, కాటన్ హ మేడం। कॉटन, अभी कॉटन ये ऑलवेज रनिंग रहता मैडम कॉटन में, అంటే ज्योति कॉटन। ज्योति कॉटन है मैडम ये। okay. ज्योति कॉटन में भी 3-4 टाइप्स ऑफ वैरायटी रहता मैडम। ये कॉटन है, ये भी ज्योति कॉटन में मैं आपको बताऊंगा नेक्स्ट, आपको सिर्फ ज्योति कॉटन करेगा। कॉटन में जो वैरायटी रहती है आपको स्टार्टिंग रेंज से बता रहा हूं मैडम, ये आपको पर मीटर 63 रुपीस मीटर रहेगा मैडम। अच्छा फ्रेंड्स, ఇప్పుడు మనం చూపిస్తుంది అయితే కాటన్ అండి, కాటన్ ప్రింటెడ్ మెటీరియల్ అనేది ఇప్పుడు మనం చూపిస్తున్నారు। जैसे कि టాప్ కే లియే కామ్ మే ఆతా మేడం, టాప్ కే లియే బ్లౌజెస్ కే లియే కామ్ మే ఆతా యే। yes, టాప్ అండ్ బ్లౌజెస్ కోసం అంటే మంచి క్వాలిటీ దండి। సో మనకి ఇది మీటర్ 63 రూపాయస్, 63 రూపాయస్ మీటర్ రేట మేడం। ఇస్కందర్ మోర్ దెన్ ఆప్కు 50 టు 80 డిజైన్స్ అవైలబుల్ రేట మేడం హమారే పాస్, 50 టు 80 డిజైన్స్। जैसा कि आपकी वीडियो है इसलिए मैं आपको एक 2-3 డిజైన్స్ आपको बता सकता हूं मैडम, मैं एक 10 డిజైన్స్ आपको मैं शो कर सकता हूं। बहुत सारे अभी डिजाइन अवेलेबल है। सो ये डिजाइन है तो ब्यूटीफुल नेमल डिजाइन వచ్చిందండి, ఈ విధంగా చాలా సూపర్బ్ గా ఉంది। సో ఇదైతే మనకి టాప్స్ అలాగే ఇప్పుడు మనకి ప్యాంట్స్ లో కూడాను, సో ప్లెయిన్ టాప్ తీసుకొని ప్రింటెడ్ బాటమ్ అంటున్నారు కదా, అటువంటి వాటికి కూడా చాలా సూపర్బ్ గా ఉంటుందండి। సో ఇందులో కూడా మనకి 60 టు 70 డిజైన్స్ వరకు మనకి అవైలబుల్ ఉన్నాయట। సో మనకి వీడియోలో కొన్ని అయితే చూపిస్తున్నారు। సో పన్న ఏమ ఉంటుందండి? ఇది బడా పన్న రత మేడం, సారీ పన్న రత ఇది। సారీ పన్న ఉంది, ఇది ఆప్కు ఇ ఓపెన్ కర్కే బతానా మేడం, ఫ్యాబ్రిక్ మే కబీ ఓపెన్ కర్కే నే బతాది, సారీ పన్న రత మేడం। సారీ పన్న ఉంది, సారీ పన్న। సో మనకి ఈ ఫ్యాబ్రిక్ అనేది మినిమం ఎన్ని మీటర్స్ తీసుకోవాలి? మినిమం ఫ్యాబ్రిక్ మే 5 మీటర్స్ మినిమం లేనా పడింగ మేడం పర్ డిజైన్। ఫ్రెండ్స్, మీ అందరికీ తెలిసిందే కదా మినిమం పర్చేస్ అనేది 5000 రూపాయస్ ఉంటుందండి। ఏదైనా ఫ్యాబ్రిక్ మీరు తీసుకునేటప్పుడు అర్బాజ్ టెక్స్టైల్స్ లో మినిమం 5 మీటర్స్ అయితే తీసుకోవాలండి। ఇదైతే మనకి పర్ మీటర్ 63 రూపాయస్. సో డిజైన్స్ కూడా మీకు అరౌండ్ ఒక 10 డిజైన్స్ అయితే నేను వీడియోలో చూపిస్తున్నానండి, ఇంకా మనకి మోర్ దెన్ 60 డిజైన్స్ వరకు మనకి అవైలబుల్ ఉన్నాయి। మీకు నచ్చినట్లయితే త్రూ వాట్సాప్ ఆర్ షాప్ అయినా విజిట్ చేసి మీరు పర్చేజ్ చేయొచ్చు। కరీం గారు, ఇదేం ఫ్యాబ్రిక్ అండి? ఇది కాటన్ మేడం, ఇది జ్యోతి కాటన్
ज्योति कॉटन। जैसे अभी हमको लास्ट आपको एक बताया वो भी एक वैरायटी था कॉटन का, ये भी एक वैरायटी है मैडम, जैसे कि ये नाम से मशहूर है मैडम ज्योति कॉटन बोल के। यस, ज्योति కాటన్ గురించి ఎక్కువగా చెప్పాల్సిన అవసరం లేదండి. ఇది మనకి నైటీస్ లో ఎక్కువగా ఇది యూజ్ చేస్తారు ఈ ఫ్యాబ్రిక్ అన్నది. ఇది చాలా సూపర్ గా ఉంటుందండి, థిక్ గా ఉంటుంది ఈ ఫ్యాబ్రిక్ అన్నది. సో ఇందులో కూడా చాలా మంచి డిజైన్స్ చూస్తున్నారు కదా. ఇంకా చాలా హ్యూజ్ కలెక్షన్ అయితే ఉందండి. ఇందులో కూడా మనకి మోర్ దెన్ 60-70 డిజైన్స్ వరకు మనకి అవైలబుల్ ఉన్నాయని చెప్తున్నారు. సో ఇందులో కూడా మనకు బ్యూటిఫుల్ బ్లాక్ ప్రింట్లా వచ్చిందండి, అలాగే ఆల్ ఓవర్ డిజైన్ ఉంది. ఇదైతే ఇక్కత్ డిజైన్లా వచ్చింది, అలాగే మనకి ఈ విధంగా కలంకారీ డిజైన్ చూస్తున్నారు కదా, ఎలిఫెంట్ డిజైన్ అనేది ఎంత బ్యూటిఫుల్గా ఉందో. సో ఇలా మనకి నెంబర్ ఆఫ్ డిజైన్స్ అయితే మనకి అవైలబుల్ ఉన్నాయండి జ్యోతి కాటన్లో కూడాను. సో మనకు ప్రైస్ ఏముంటుందండి? ఇస్కా ప్రైస్ 72 రూపీస్ పర్ మీటర్ రహతా మేడం. 72 రూపీస్ పర్ మీటర్. 72 రూపీస్ పర్ మీటర్ రహతా మేడం. ఇస్కే అందర్ బి మోర్ దెన్ 60 టు 70 డిజైన్స్ అట్ ఎ టైం అవైలబుల్ రహతా మేడం. ఇస్కే అందర్ మినిమం 5 మీటర్స్ లెనర్ రహతా మేడం. మినిమం 5 మీటర్స్ తీసుకోవాలండి. ఆల్ 365 డేస్ లో కూడా మనకి జ్యోతి కాటన్ లో అయితే మోర్ దెన్ 50-60 డిజైన్స్ అయితే మీకు ఇక్కడ అవైలబుల్ ఉంటాయి, అలాగే అన్ని కలర్స్ లో కూడా మీకు ఉంటుందండి. ప్రైస్ అయితే మనకి పర్ మీటర్ 72 రూపీస్. ఇస్కే అందర్ ఆప్కు కలర్స్ బి మిల్ జాయేంగే మేడం. జైసే కి ఆప్కు ఈ ఏక ఏక కలర్ మే ఆప్కు అభి డిజైన్ మే బతా రహా మేడం. आपको कलर्स भी होना तो कलर्स भी डिफरेंट डिफरेंट मिल जाएंगे मैडम इसके अंदर. अच्छा, मन की प्रति डिजाइन लो कूडा नु इंका डिफरेंट डिफरेंट कलर्स लो कूडा सेम डिजाइन అన్నది ఉంటుందండి. సో మీకు నచ్చినట్లయితే త్రూ స్క్రీన్ షాట్ ఆర్ అదర్వైస్ మీ షాప్ విజిట్ చేసిన ఎంటైర్ కలెక్షన్ అన్నది మీరు చూడొచ్చు. ఇది బి కాటన్ హే మేడం. ఈ కాటన్ స్పెషల్ హే మేడం. ఇది ఆప్కు హ్యాండ్లూమ్ కాటన్ రేంగా మేడం. హ్యాండ్లూమ్ కాటన్. జైసే కి ఈ ఆప్కు మార్కెట్ మే బహుత్ రేర్ మిలేంగా మేడం. బహుత్ ఆప్ దేఖతే హే సారీస్ జో కాటన్ సారీస్ ఆతే హే నా మేడం, హ్యాండ్లూమ్ కాటన్ సారీస్, ఉస్ టైప్ కా ఫ్యాబ్రిక్ రేంగా ఆర్ ఈ పూరా వహీ హే మేడం. ఈ హ్యాండ్లూమ్ కాటన్ అనే మేడం ఇప్పుడు. సో ఫ్రెండ్స్, మనకి ఈ ఫ్యాబ్రిక్ అన్నది వెరీ రేర్గా మనకి అవైలబుల్ ఉంటుందండి. వెరీ ఫ్యూ షాప్స్ అనేవి వీటిని మెయింటైన్ చేస్తారని చెప్తున్నారు. సో ఈ ఫ్యాబ్రిక్ స్పెషల్ ఏముందంటే ఇది ఎంటైర్లీ హ్యాండ్ ఓవెన్ అండి. అంటే అంతా కూడా మనకి హ్యాండ్లూమ్ హ్యాండ్లూమ్ మెటీరియల్. మనం చూస్తున్నారు కదా ఇక్కత్ ఫ్యాబ్రిక్స్ కూడా ఉన్నాయండి. ఈ విధంగా ఇక్కత్ ఫ్యాబ్రిక్ ఉంది ఇక్కత్ డిజైన్లో, అలాగే బ్యూటిఫుల్ బటర్ఫ్లై డిజైన్ కూడాను, అలాగే ఫ్యాబ్రిక్ కూడా చాలా సూపర్గా ఉందండి. సో ఎంటైర్లీ మనకి శారీస్ ఉంటాయి కదా, ఆ శారీ ఫ్యాబ్రిక్ అని చెప్పొచ్చు. ఇస్కే అందర్ ఆప్ జో హై నా బ్లౌజ్ బి బనా సక్తే ఔర్ ఇస్కే అందర్ సారీ బి అగర్ కోయి బడే లోగ్ కే లియే ఓన్లీ సింపుల్ సారీ బి చాహియే తో సారీ బి బనా సక్తే మేడం. ఇస్కే అందర్ మన సారీ కూడా తయారు చేసుకోవచ్చు. అంటే ఇటువంటి ఫ్యాబ్రిక్ మనకి ఎంత లైట్ వెయిట్ రతా కాటన్ హ్యాండ్లూమ్ కాటన్ రతా ఇది. ఓకే, జైసే కి ఆప్ హమారే వీడియోస్ మే సారీస్ బి దేఖే హోంగే మేడం, కాటన్ సారీస్ జో లైట్ వెయిట్ రతే నా బడే లోగ్ కే లియే వో టైప్ కే ఫ్యాబ్రిక్ రతా మేడం. అచ్చా, ఇవన్నీ కూడా అలాగే ఇందులో కూడా బ్యూటిఫుల్ ప్యాటర్న్స్ ఉన్నాయండి. చూస్తున్నారు కదా ఈ విధంగా ఫ్యాన్సీ ఉన్నాయండి, అలాగే బటర్ఫ్లై డిజైన్ ఉంది, ఇక్కత్ డిజైన్ ఉంది, అలాగే ఈ విధంగా చాలా బ్యూటిఫుల్ ప్యాటర్న్స్ అయితే మనకి అవైలబుల్ ఉన్నాయి. సరే, ఇది మనకి ప్రైస్ ఏముంటుందండి? ఇది అప్పు 110 రూపీస్ పర్ మీటర్ రతా మేడం. అచ్చా, మనకి హ్యాండ్లూమ్ కాటన్ కూడా 110 రూపీస్ పర్ మీటర్ రతా మేడం. ఈ హోల్సేల్ ప్రైస్ అగర్ ఆప్ రిటైల్ మే దేఖేంగే తో ఈ అబౌవ్ 300 రూపీస్ మీటర్ రతా మేడం. yes, మనకి రిటైల్ లో చాలా ఎక్కువ కాస్ట్ ఉంటుందండి, మీరు తెలుసుకోవచ్చు కూడాను. సో మనకి ఈ ఫ్యాబ్రిక్ అనేది కూడాను చాలా ఫ్యూ షాప్స్ లోనే మీకు అవైలబుల్ ఉంటుంది ఈ విధంగా హ్యాండ్లూమ్ ఫ్యాబ్రిక్ అనేది. సో మనకి పర్ మీటర్ 110 రూపీస్ ఉంటుందండి. మినిమం అయితే మీరు 5 మీటర్స్ అనేది మీరు తీసుకోవచ్చు. మనకి ఆన్లైన్ ఫెసిలిటీ కూడా ఉందండి, త్రూ వాట్సాప్ వీడియో కాల్ ద్వారా కూడా మీరు సెలెక్ట్ అండ్ ఆర్డర్ చేసుకోవచ్చు. మినిమం పర్చేజ్ అయితే మనకి 5000 రూపీస్ చేయాల్సి ఉంటుందండి. ఈ ఆర్గాన్జా ఫ్యాబ్రిక్ రతా మేడం, విత్ డిజిటల్ ప్రింట్ కే సాత్ రతా మేడం. అచ్చా, ఆర్గాన్జాలో డిజిటల్ ప్రింట్. ఓకే, చాలా సూపర్గా ఉందండి. అంతేకాదు, డిజిటల్ ప్రింట్తో పాటు ఈ విధంగా సెల్ఫ్ డిజైన్ కూడా ఉందండి ఈ ఫ్యాబ్రిక్లో. అలాగే చాలా హ్యూజ్ కలెక్షన్ అయితే ఇక్కడ అవైలబుల్ ఉంది, మీరు కూడా చూడొచ్చు అండి. ఈ కలర్స్ చూడొచ్చు, డిఫరెంట్ డిఫరెంట్ ప్రింట్స్ కూడా ఉన్నాయి. డ్యూయల్ షేడ్ మీ మిల్లింగ్ అదే డ్యూయల్ షేడ్. ఓకే, పైన యూనిక్ రతా మేడం ఇది. చాలా సూపర్గా ఉందండి ఈ ఫ్యాబ్రిక్ అయితే. అలాగే చాలా లైట్ వెయిట్ కూడా ఉంది, చాలా సూపర్గా ఉంది, సాఫ్ట్గా ఉందండి. సాఫ్ట్ ఆర్గాంజా అని చెప్పొచ్చు. ఎంత బ్యూటిఫుల్గా ఉందో. इसके अंदर बहुत सारे डिजाइन है मैडम. जैसे कि आपको वीडियो लेंथी होने की वजह से हम आपको एक 10-15 डिजाइन बता सक रहे हैं मैडम. अगर कोई शॉप पे विजिट करेंगे या हमारे से ऑनलाइन कॉन्टैक्ट करेंगे या व्हाट्सअप से कॉन्टैक्ट करेंगे तो हम उनको बहुत सारे डिजाइन बता सकते हैं मैडम. मोर देन 150 डिजाइन अवेलेबल है मैडम इसके अंदर. अच्छा, मन की सॉफ्ट ऑर्गेंजा फैब्रिक विद डिजिटल प्रिंट लो कूडानु मन की मोर देन 100 डिजाइन वरकु मन की अवेलेबल उन्नायि अंटुन्नारंडी. मन की इप्पुडु
ఇది వరకు చూపించింది డ్యూయల్ షేడ్, ఇదైతే సింగిల్ అండి. సింగిల్ అవుతుంది. ఓకే. సో మనకి రివర్స్ లో కూడా మీరు చూడొచ్చండి, అది మనకి ఏ విధంగా డిజిటల్ ప్రింట్ రంగా మేడం. జస్ట్ మే ఆప్కో ఆర్ వీడియోస్ మే బతాతా హూ మేడం, డిజిటల్ ప్రింట్ కైసా మాలూమ్ కర్నా. సో యే పీచే ఆప్కో బతా దీజియే మేడం, యే డిజిటల్ ప్రింట్. సో మనకి ఇది సారీ పన్నా ఉందండి, సారీస్ కూడా చాలా సూపర్ గా ఉంటుంది, మంచి డిజైన్స్ అయితే ఉన్నాయండి. చూడండి అన్ని కూడాను, ఇంకా చాలా చాలా డిజైన్స్ ఉన్నాయి. సో కరీం గారు, ఇప్పుడు మనకి ఈ ఫ్యాబ్రిక్స్ ఏవైతే ఉన్నాయో ఇవి సీజన్ వైస్ గా ఉంటాయా లేదా ఆల్ డేస్ కూడా మన దగ్గర మేడం? ఈ ఆల్ డేస్ హమగానే చల్తా మేడం. ఈ ఫ్యాబ్రిక్ ఐసీ చీజ్ మేడం, ఈ బూటిక్ ఐటమ్ అయ్యి, ఈ బూటిక్ ఐటమ్ ఆప్కు కభీ భీ 365 డే ఇయర్ కే చల్తే మేడం. ఈ బూటిక్ ఐటమ్ ఫ్యాబ్రిక్ అన్నది కూడా ఎక్కువగా బూటిక్స్ ప్రిఫర్ చేస్తున్నారండి. అంతే కాకుండా చాలా మంది తీసుకుంటున్నారు, వీటిపైన కూడా మంచి మార్జిన్ అనేది మీరు ఎర్న్ చేయొచ్చండి. మనకి ఫ్యాబ్రిక్ అన్నది చాలా తక్కువ ప్రైస్ ఉంటుంది మార్కెట్తో కంపేర్ చేసుకుంటే అర్బాస్ టెక్స్టైల్స్లో, అలాగే నెంబర్ వన్ క్వాలిటీ ఉంటుందండి. సో కస్టమర్స్ డిమాండ్ మీదకు మనకి డైలీ డైలీ న్యూ డిజైన్స్ అయితే మనకి యాడ్ అవుతూనే ఉంటాయి. ఇప్పుడు మీకు చూపిస్తున్నటువంటి ఈ బ్యూటిఫుల్ సాఫ్ట్ ఆర్గాంజా విత్ డిజిటల్ ప్రింట్ ఫ్యాబ్రిక్ అనేది చూస్తున్నారు కదా, ఎన్ని డిజైన్స్ ఉన్నాయో. సో ప్రైస్ ఏంటి సార్ ఇది? ఇస్కా ప్రైస్ ఆప్కు ఓన్లీ 80 రూపీస్ పర్ మీటర్ రహతా మేడం. 80 రూపీస్ పర్ మీటర్. ఇస్కే అందర్ ఆప్ డిజైనర్ ఫ్రాక్స్ బనా సక్తే, డిజైనర్ టాప్స్ బనా సక్తే, డిజైనర్ బ్లౌజెస్ బనా సక్తే మేడం ఇస్కే అందర్. ఓకే, చాలా సూపర్ గా ఉందండి ఇది. మనకి అంతేకాదు మన లెహెంగాస్ లో కూడా యూజ్ చేయొచ్చండి. చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. సో లాంగ్ ఫ్రాక్స్ వీటన్నిటి కూడా ప్రైస్ అనేది ఓన్లీ 80 రూపీస్ పర్ మీటర్. మీరైతే మినిమం 5 మీటర్స్ కూడా మీరు ఆర్డర్ చేయొచ్చండి, మినిమం బడ్జెట్ 5000 రూపీస్ చేసినప్పుడు. మనం ఇప్పుడు అర్బాస్ టెక్స్టైల్స్ నుండి బ్యూటిఫుల్ కలెక్షన్ ఆఫ్ ఫ్యాబ్రిక్స్ అని చూస్తున్నాం అండి. వీటి గురించి చాలామంది నా కామెంట్స్లో కూడా అడగడం జరిగింది ఫ్యాబ్రిక్స్ చూపించమని. సో ద బెస్ట్ కలెక్షన్ అండ్ నెక్స్ట్ చాలా హ్యూజ్ వెరైటీస్ అయితే అట్ ప్రెజెంట్ అవైలబుల్ ఉన్నాయి. ఇప్పుడు మనకి వన్ మోర్ బ్యూటిఫుల్ ఫ్యాబ్రిక్ అండి, ఇదేం ఫ్యాబ్రిక్ సార్? ఈ ఫ్యాబ్రిక్ ఆప్కు జార్జెట్ ఫ్యాబ్రిక్ రహతా మేడం. ఇస్కే ఊపర్ ఆప్కు విత్ సాటిన్ లైన్స్ రహతా మేడం, సాటిన్ కే లైన్స్ రహతా మేడం. ఇప్పుడు అచ్చా మనకి రెయిన్బో జరీలా వచ్చిందండి, సాటిన్ పట్టి వస్తుంది, అలాగే ఫ్యాబ్రిక్ అయితే మనకి ఇది జార్జెటా. ఓకే, సో చాలా లైట్ వెయిట్ ఉంటుంది. సో మనకి సింగిల్ లేయర్ చూపించండి సార్, ఇది ఎలా ఉంటుందండి? సింగిల్ లేయర్, సింగిల్ లేయర్ అండి. చూడొచ్చు, చూస్తున్నారు కదా, ఇదైతే మనకి జార్జెట్ పైన బ్యూటిఫుల్ డిజిటల్ ప్రింట్ ఉందండి, అలాగే మనకి ఈ విధంగా షైనింగ్ లైన్స్ అని చూస్తున్నారు కదా, ఎంటైర్ మనకి ఈ విధంగా రెయిన్బో జరీ లైన్స్ వచ్చిందండి. చాలా సూపర్గా ఉంది, ప్రింట్ కూడా చూస్తున్నారు కదా, రియల్ ఫ్లవర్స్లా అనిపిస్తుంది, చాలా సూపర్గా ఉంది. సో ఇది కూడా మనకి శారీ పన్నాలా ఉంటుందండి. ఓకే, శారీ పన్నా ఉందండి, అలాగే మీరు కలర్స్ కూడా మీరు చూడొచ్చు, చాలా బ్యూటిఫుల్ కలర్స్ ఉన్నాయండి. సో ఇందులో మనకి ఎన్ని కలర్స్ ఎన్ని డిజైన్స్ వరకు ఉండొచ్చు అండి? ఇస్కందర్ మోర్ దెన్ 150 డిజైన్స్ హమారే పాస్ అవైలబుల్ రహతే మేడం. అచ్చా మోర్ దెన్ 150 డిజైన్స్ అవైలబుల్ రహతే. ఫ్రెండ్స్ మనకి డిఫరెంట్ డిఫరెంట్ కలర్స్ ఉన్నాయండి, అలాగే డిఫరెంట్ డిఫరెంట్ ప్రింట్స్. సో బ్యూటిఫుల్ వైట్, వైట్ చాలా మంది ప్రిఫర్ చేస్తారు కదా, చూడండి వైట్ లో కూడాను ఆ షైనింగ్ అనేది ఎంత బ్యూటిఫుల్ గా ఉందో. వావ్, చాలా సూపర్బ్ గా ఉందండి. సో ఇందులో డిజైన్ కూడా కొంగల డిజైన్ వచ్చిందండి, క్రేన్ డిజైన్, అలాగే బ్యూటిఫుల్ స్మాల్ ఫ్లవర్ అండి. చాలామంది లైక్ చేస్తారు ఇలా ఈ విధంగా చిన్న ప్రింట్ ఉంటే, చూడండి ఎంత బ్యూటిఫుల్గా ఉందో. టెన్ టు మనకి పెద్ద పెద్ద ఫ్లవర్స్ కూడా ఉంటాయండి. చూడండి ఇలా అందులోనూ లైట్ కలర్స్ ఉన్నాయి, డార్క్ కలర్స్ ఉన్నాయి, అలాగే బ్యూటిఫుల్ ఇంగ్లీష్ కలర్స్ కూడా మీకు ఇక్కడ అవైలబుల్ ఉంటాయండి. చూడండి ఆ ప్రింట్ అనేది కూడాను కొంచెం బటర్ఫ్లై డిజైన్ కూడాను. సో ఆల్మోస్ట్ శారీస్ అండి, సో వీటితో మనం శారీస్ కూడా తయారు చేయొచ్చు. ఇది ఈ రివర్స్ ఏ మేడం, ఈ డిజిటల్ ప్రింట్ ఐసిలీ ఆప్కు జన బ్యాక్ సైడ్ ఆప్కు ఇస్తారా మేడం? ఓకే, మనకు ఒక సింగిల్ లేయర్ అనేది ఈ విధంగా తీసి చూపిస్తున్నారు. చూడండి ఆల్ ఓవర్ మనకి ఏ విధంగా డిజైన్ వస్తుందో. సో ఇందులో కూడా ప్రింట్ అనేది ఒకటి హైలైట్ ప్రింట్ ఉందండి, అలాగే ఇన్సైడ్ ప్రింట్ లాగా డ్యూయల్ ప్రింట్ వచ్చింది. ఫ్యాబ్రిక్ అంతా కూడా మనకు ఆ విధంగా ఉంటుంది. ఇదైతే చూడండి మల్టీ కలర్లో చూస్తున్నారు కదా, ఎంత సూపర్బ్గా ఉందో. అలాగే మనకి బ్యూటిఫుల్ యెల్లోలో కూడా, లెమన్ ఎల్లో ఉందండి, అలాగే మనకి ట్రెడిషనల్ యెల్లో కలర్ చామంతి పూలు అండి, చాలా సూపర్బ్గా ఉంది ఇదైతే. అలాగే సో మనకి ఇందులో చాలా చాలా వెరైటీస్ ఉన్నాయండి. ఇదైతే చూడండి మనకి ఈ విధంగా మందార పూలు కూడాను చాలా సూపర్బ్గా ఉంది. సో ప్రైస్ ఏముంటుందండి? ఇసుక ప్రైస్ అప్పు ఓన్లీ 100 రూపీస్ పర్ మీటర్ రంగా మేడం. 100 రూపీస్ పర్ మీటర్ రంగా మేడం. ఓకే, 100 రూపీస్ పర్ మీటర్ అండి. మినిమం అయితే మీరు 5 మీటర్స్ తీసుకోవాల్సి ఉంటుంది. సో మినిమం పర్చేజ్ అనేది 5000 రూపీస్ చేయాలండి.
సార్ ఇంకొక డౌట్ ఉంది. ఇప్పుడు మనకి చాలామంది అడుగుతూ ఉంటారు మినిమం పర్చేజ్ 5000 రూపీస్ అనేటప్పుడు మనకి అర్బాస్టిక్ స్టైల్స్లో డిఫరెంట్ డిఫరెంట్ సెక్షన్స్ ఉంటాయి కదా, అన్నింటిలో కలిపి 5000 లేదా ఈచ్ సెక్షన్లో 5000 అండి? నే మేడం, ఆప్కు పూరా షాప్ మే బిల్ ఓన్లీ 5000 బనానా మేడం, కోయి పర్టికులర్ ఆప్కు సెక్షన్ బోల్కే నహీ హై మేడం, ఏక్ సెపరేట్ బోల్కే ఆప్కు పూరా షాప్ ఫిర్కే 5000 రూపీస్ బనానా. అంటే మనకి ఒక 3000 రూపీస్ శారీస్, అలాగే ఒక 1000 రూపీస్ ఫ్యాబ్రిక్స్, అలాగే ఒక 1000 రూపీస్ హోమ్ ఫర్నిషింగ్, అలా డిఫరెంట్ డిఫరెంట్ గా కూడా మనం తీసుకోవచ్చు అన్నమాట. హా మేడం, ఎస్ లే సక్సెస్ ప్రాబ్లం. ఫ్రెండ్స్ ఇప్పుడు మనకి వన్ మోర్ బ్యూటిఫుల్ ఫ్యాబ్రిక్ అండి, చాలా సూపర్బ్ డిజైన్స్ అయితే ఇప్పుడు మనకి పెట్టారు. ఇందులో అయితే మనకి ట్రెడిషనల్ డిజైన్స్ ఉన్నాయండి, అలాగే ఫ్లోరల్ డిజైన్స్ ఉన్నాయి, బటర్ఫ్లై డిజైన్స్ ఉన్నాయి, అలాగే ఫ్యాబ్రిక్ కూడా చాలా సూపర్బ్గా ఉందండి. ఈ విధంగా మన కార్టూన్ క్యారెక్టర్స్తో కూడా. సరే ఇది ఏం ఫ్యాబ్రిక్ అండి? ये मोडल सैटिन बोल के क्लॉथ है मैडम ये. अच्छा, मोडल सैटिन, सैटिन बोल के क्लॉथ है. मैं आपको एक लंप ओपन करके बता रहा हूं मैडम. ओके, देखिए ये डिजाइन है. సో మనకి ఫ్యాబ్రిక్ అనేది కూడా చూడండి, రివర్స్ లో చూస్తే మీకు అర్థమవుతుంది. ఫ్యాబ్రిక్ మే ఆప్కు అగర్ రివర్స్ కరే తో వీడియో మే సమజ్ మే ఆతా మేడం, కోయి కస్టమర్ అగర్ హాత్ పకడ్ కే దేఖ్ లియే క్లాత్ తో సమజ్ మే ఆ జాతా. సో ఆప్ దేఖి సెల్ఫ్ లైన్స్ రహేంగే, పర్ ఆప్కు సెల్ఫ్ లైన్ ఊపర్ ఊపర్ దిఖేంగే నా మేడం డిజైన్ పే. yes, మనకైతే ప్లెయిన్ నా అనిపిస్తుంది గానీ ఇదైతే మనకి వీవింగ్ లా చూడండి, ఈ విధంగా లైన్స్ డిజైన్ అండి, ఇది రివర్స్ లో. సో మనకి చూడండి ఈ విధంగా డిజైన్ అయితే మనకి ఇదండి, అలాగే సాఫ్ట్గా ఉందండి ఫ్యాబ్రిక్ అన్నది, చాలా సాఫ్ట్గా ఉంది. సో ఇదైతే మనకి డ్రెస్సెస్కి చాలా సూపర్బ్గా ఉంటుందండి, డ్రెస్సెస్ కానీ లాంగ్ ఫ్రాక్స్కి కానీ. సో మనకి థీమ్కి తగినట్టుగా మనకి డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ అయితే ఇందులో అవైలబుల్ ఉన్నాయండి. ఫ్లోరల్ డిజైన్ ఉంది, ఈ విధంగా ఆల్ ఓవర్ డిజైన్ ఉంది. చూడండి ఎంత బ్యూటిఫుల్ కలర్. ఇదైతే మనకి ఎంటైర్లీ మ్యూజికల్ ఇన్స్ట్రుమెంట్స్ పార్ట్స్, ఇలా ట్రెడిషనల్ డిజైన్ ఉంది. బటర్ఫ్లై, ఇప్పుడైతే మనకి బర్డ్స్ డిజైన్ అండి. ఇదంతా కూడా మనకి డిజిటల్ ప్రింట్, డిజిటల్ ప్రింట్ అండి మేడం. ये आपको रिवर्स में दिख रहा मैडम, इसके अंदर आपको शाइनिंग कर रहा दिखे मैडम. yes. सेल्फ जो लाइन से अंदर आपको शाइनिंग कर रहा मैडम, आउटलाइनिंग भी आपको शाइनिंग नहीं करता, ये सेल्फ रहता मैडम. सेल्फ डिजाइन है, చాలా సూపర్బ్ గా ఉంది. అలాగే ఫ్యాబ్రిక్ కూడా మీకు అర్థమవుతుంది కదా, లైట్ వెయిట్ ఉందండి, అలాగే సాఫ్ట్ గా ఉంది. ఫ్యాబ్రిక్ అనేది నేను చాలా వరకు జూమ్ చేసి చూపిస్తున్నాను మీకు అర్థమవటానికి. ఓకే, చాలా సూపర్ గా ఉందండి. ఇందులో మనకి ఎన్ని డిజైన్స్ వరకు అవైలబుల్ ఉండొచ్చు? ఇసుకే అందరి బి హమారే పాస్ మోర్ దెన్ 100 డిజైన్స్ అవైలబుల్ రేదే మేడం. అచ్చా, మనకి ప్రతి ఫ్యాబ్రిక్ లో కూడాను ప్రతి డిజైన్ లో కూడా డిఫరెంట్ డిఫరెంట్ కలర్స్ ఉంటాయి, అలాగే డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ అండి. ఇదికి ఫ్లోరల్ ప్రింట్ ఇదైతే చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. ఇసుకే అందరి ఆప్కు చిన్న పిల్లలకి టైప్స్ ఆఫ్ డిజైన్స్ దిఖే మేడం. ఈ ఆప్కు మల్టీ డిజిటల్ డిజైన్ దిఖే మేడం. ఇసుకే అందరి ఆప్కు కలర్స్ కలర్ దిఖే మేడం. ఇస్కా డిజైన్ కే అందరి ఆప్కు మల్టీ కలర్ వచ్చిందండి, అలాగే ప్రింట్ కూడా. అచ్చా, మనకి చాలా సూపర్బ్గా ఉందండి, ఒక పెయింట్ మాదిరిగా అనిపిస్తోంది. చాలా సూపర్బ్ డిజైన్స్ అయితే ఉన్నాయండి, మోర్ దెన్ 100 to 50 డిజైన్, 150 డిజైన్స్ వరకు మనకి అవైలబుల్ ఉన్నాయట. సో ప్రైస్ ఏంటండి? ఇస్కా ప్రైస్ భీ ఆప్కో 100 రూపీస్ పర్ మీటర్ హై మేడం. 100 రూపీస్ పర్ మీటర్? 100 రూపీస్ పర్ మీటర్ మేడం. ఓకే, అగర్ కోయి హమారే కో అగర్ వాట్సాప్ పే కాంటాక్ట్ కరేంగే మేడం, తో వో బోలియే మోడల్ సాటిన్ బోల్ కే బోలేంగే, తో హమ్ ఉన్కో బతా సక్తే మేడం. ఓకే, సో మనకి ఆ నేమ్ చెప్పినా సరే, ఆర్ అదర్వైస్ మీ స్క్రీన్ షాట్ తో మీరు కాంటాక్ట్ చేసినా అన్ని డిజైన్స్ అయితే మీకు చూపిస్తారండి. వీడియో కాల్ సపోర్ట్ కూడా ఉంది. సో మనకి సీజన్ టైంలో అయితే మనకి కాస్త కాల్స్ ఎక్కువగా వచ్చేటప్పుడు రిసీవ్ చేసుకోవడం కష్టం, కానీ అట్ ప్రెజెంట్ మనకి ఇనఫ్ స్టాఫ్ ఉన్నారండి, ప్రతి ఒక్కరికి కూడా రెస్పాన్స్ ఇస్తున్నారు. చాలా వరకు ఆన్లైన్ వీడియో కాలింగ్ అయితే జరుగుతోంది డే అంతా కూడాను. సో ఇప్పుడు మీరు కాల్ చేస్తే తప్పక మీకు రెస్పాన్స్ వస్తుందండి. ఈ క్రేప్ ఫ్యాబ్రిక్ రహతా మేడం, క్రేప్ లో, క్రేప్ మే డిజిటల్ ప్రింట్ రంగా మేడం. అచ్చా, క్రేప్ లో కూడా మనకి ఈ విధంగా డిజిటల్ ప్రింట్. ఇదైతే ఎంటైర్లీ మనకి మల్టీ కలర్ లో పోల్కా డాట్ డిజైన్ అండి. చాలా సూపర్బ్ గా ఉంది. సో ఇది మనకి క్రేప్ మెటీరియల్ అండి. క్రేప్ మెటీరియల్ అనేది ఈ విధంగా బ్యూటిఫుల్ డిజైన్స్ అయితే వచ్చినాయి. అచ్చా, ఇవి కూడా ఎంటైర్లీ మనకి అన్ని కూడా డిజిటల్ ప్రింట్లే. ఇదైతే చూస్తున్నారు కదా బ్యూటిఫుల్ ఫ్లోరల్ డిజైన్ వచ్చింది, అలాగే మనకి కార్టూన్ కూడా ఉందండి, కార్టూన్ క్యారెక్టర్స్ కూడాను. సో ఇదైతే ఎంటైర్లీ ఫోటో ప్రింట్ మాదిరిగా వచ్చిందండి. ఇదైతే మనకి బటర్ఫ్లై డిజైన్. సో ఈ విధంగా ప్రతి ఫ్యాబ్రిక్లో కూడా మనకి 100 to 150 డిజైన్స్ వరకు అవైలబుల్ ఉంటాయండి, అండ్ డిఫరెంట్ డిఫరెంట్ కలర్స్, డిఫరెంట్ డిఫరెంట్ ప్యాటర్న్స్ ఆఫ్ డిజైన్స్. సో ఇది మన క్రేప్ అన్నారు కదా, ప్రైస్ ఏముంటుంది? ప్రైస్ 80 రూపీస్ పర్ మీటర్ రహతా మేడం. 80 రూపీస్ పర్ మీటర్? ఈ ఏకదమ్ యూనిక్ డిజైన్ ఏ దిఖే మేడం, ఏకదమ్ డిఫరెంట్ టైప్ ఆఫ్ డిజైన్ ఏ దిఖే. చాలా సూపర్బ్ గా ఉందండి. సో మనకి ప్రైస్ అనేది 80 రూపీస్ పర్ మీటర్ ఉంటుందండి. ఫ్యాబ్రిక్ అయితే ఇది క్రేప్ అండి, ఫ్యాబ్రిక్ క్రేప్ ఫ్యాబ్రిక్. సో పర్ మీటర్ 80 రూపీస్. మీరైతే మినిమం 5 మీటర్స్ అయితే తీసుకోవాల్సి ఉంటుందండి.
ये भी एक डिजाइनर आइटम है मैडम, जैसे कि ये जॉर्जेट क्लॉथ है मैडम, ये फैब्रिक जो है ना ये जॉर्जेट रहेगा मैडम इसका। अच्छा, माने कि जॉर्जेट फैब्रिक है, अलग ही माने कि शाइनिंग है इंटेंडेड। ये आपको थ्रेड वर्क प्लस आपको सीक्वेंस वर्क है मैडम इसके अंदर। अच्छा, थ्रेड वर्क को शाइनिंग दिख रहा ना मैडम, ये जो शाइनिंग दिख रहा है देखिए आप, ये थ्रेड वर्क प्लस सीक्वेंस वर्क है मैडम। अच्छा फ्रेंड्स, मन को फैब्रिक अच्छे जॉर्जेट फैब्रिक उंदी, जॉर्जेट फैब्रिक पैन एंटायर मन की विधा थ्रेड वर्क उंदी, टोटल थ्रेड वर्क अलगे सीक्वेंस वर्क। सो मन को प्लेन फैब्रिक आना चूस्ते प्लेन पे बता रहा मैडम कि आपको जो वीडियो में दिख के आना करके आपको ये प्लेन बता रहा हूं मैडम। अलग ही कलर कोड చూడండి, ఎంటైర్లీ మనకి ఈ విధంగా బాంద్రీ డిజైన్ వచ్చింది, అలాగే ఫ్యాబ్రిక్ అంతా కూడా మనకి ఈ విధంగా లైన్ అండి, ఇది సింగిల్ లేయర్ మే బతా రహా హూం మే ఆప్కో, ఎంత బ్యూటిఫుల్ షైనింగ్ ఉందో, చాలా సూపర్బ్ గా ఉందండి, ఇది కూడా ఒక డిజైనర్ బొటిక్ ఫ్యాబ్రిక్ అని చెప్పొచ్చు, ప్యూర్ జార్జెట్ క్లాత్ రతా మేడం, ఇది ప్యూర్ జార్జెట్ విత్ ఆప్కో డిజిటల్ ప్రింట్స్ హై మేడం ఇస్కే అందర్ పూరి। ఓకే, ఇది బ్యాక్ సైడ్ చూడండి, థ్రెడ్ అన్నది ఏ విధంగా ఉందో, అలాగే ఫ్రంట్ అన్నది మనకి ఈ విధంగా బ్యూటిఫుల్ బాంద్రీ ప్రింట్, అలాగే థ్రెడ్ వర్క్, అలాగే సీక్వెన్స్ వర్క్, చాలా సూపర్బ్గా ఉందండి। అలాగే ఇందులో డిజైన్స్ కూడా మీరు చూడొచ్చు, ఆల్ టైప్స్ ఆఫ్ ప్రింట్స్ మీకు ఇక్కడ అవైలబుల్ ఉంటాయండి। ఈ విధంగా లీఫ్ డిజైన్ ఉంది, డిజిటల్ ప్రింట్ అండి, ఫ్యాబ్రిక్ అన్న చాలా లైట్ వెయిట్ ఉంటుంది, సో మనకి జార్జెట్ ఫ్యాబ్రిక్ ఇది, చాలా సూపర్ గా ఉందండి। సో ఎంటైర్లీ కూడా మనకి స్మాల్ సీక్వెన్స్ వర్క్ ఉండేటప్పుడు మనకి బ్యూటిఫుల్ షైనింగ్ ఉంటుందండి। సో ఇవన్నీ కూడా మనకి డిజైనర్ డ్రెస్సెస్ కి చాలా సూపర్ గా ఉంటాయండి। మల్టీ కలర్ కలర్స్, సో మనకు ఒక మల్టీ కలర్ కూడా మనకి ఇక్కడ అవైలబుల్ ఉంది, బ్యాక్ సైడ్ మేడం ఇస్కో అంతా కూడా మనకి ఈ విధంగా థ్రెడ్ వర్క్, అలాగే సీక్వెన్స్ వర్క్ అండి, బ్యూటిఫుల్ ప్రింట్ కూడా ये आपको इसके अंदर प्लेन मल्टी कलर भी होना, तो इसके अंदर प्लेन मल्टी कलर भी मिल जाएगा मैडम, प्लेन कोड़ा ये देखिए, ये प्लेन मल्टी कलर मिल जाएगा इसके अंदर आपको। ओके, ये कोड़ा ओके डिफरेंट है, ये 180 रुपीस पर मीटर रहता मैडम इसके अंदर, मीटर 180 रुपीस पर मीटर रहेगा मैडम। ओके, सो मन की ఈ విధంగా చూస్తున్నారు కదా, ఈ డిజైన్ అయితే చాలా సూపర్ గా ఉందండి, వైట్ పైన, వైట్ పరంగా మేడం। ఈ విధంగా ప్రతి దాంట్లో కూడా మనకి చాలా కలర్స్ అయితే అవైలబుల్ ఉన్నాయండి, ఇంకా డిజైన్స్ కూడా ఇందులో కూడా మనకి మోర్ దెన్ 100 డిజైన్స్ అండి, 100 డిఫరెంట్ డిఫరెంట్ ఆఫ్ ఫ్యాబ్రిక్ అండి, ఫ్యాబ్రిక్ డిజైన్స్ తో మీకు ఇందులో అవైలబుల్ ఉంది, ఈ విధంగా థ్రెడ్ వర్క్ అండ్ సీక్వెన్స్ వర్క్ తో ఈ ఆప్కు పర్ డిజైన్ మే కలర్స్ బి మిల్ జాయేంగే మేడం, జైసే కి మే ఆప్కు ఏక్ ఏక్ దో దో డిజైన్ బతా రహా హూ ఔర్ ఉస్కే కలర్ ఏక్ ఏక్ బతా రహా హూ, ఉస్కే అందర్ ఆప్కు కలర్స్ బి మిల్ జాయేంగే మేడం, మోర్ దెన్ 8 టు 10 కలర్స్ బి మిల్ జాయేంగే ఇస్కే అందర్ మేడం, 8 టు 10 కలర్స్ అవైలబుల్ రహే మేడం ఇస్కే। సో మనకి మీటర్ అనేది 180 రూపీస్ పర్ మీటర్ పడుతుంది, మీరైతే మినిమం 5 మీటర్స్ అయితే తీసుకోవాల్సి ఉంటుందండి, సో మినిమం పర్చేస్ 5000 రూపీస్ చేసినప్పుడు। ఈ ఆప్కు బి మే డిజైనర్ ఫ్యాబ్రిక్స్ బతా రహా హూ మేడం, జైసే కి యే నెట్ నెట్ పే వర్క్ హై మేడం యే। అచ్చా, నెట్ పైన వచ్చినటువంటి డిజైనర్ వర్క్ ఫ్యాబ్రిక్స్ అని ఇప్పుడు మనం చూపిస్తున్నారండి, సో చూస్తున్నారు కదా చాలా హెవీ డిజైన్ ఉన్నట్టుంది। ఓకే, ఇది ఆప్కు ఈ ఓపెన్ కర్కే బతా రహా మేడం, ఈ ఆప్కు జైసే లెహంగే కే లియే కామ్ మే ఆతా మేడం, ఔర్ ఫ్రాక్స్ కే లియే జో డిజైనర్ జో లాంగ్ ఫ్రాక్స్ అలాగే లెహంగాస్ కి ఇది చాలా సూపర్బ్ గా ఉంటుందండి। సో డిజైన్ అనేది కూడా మీరు చూడొచ్చు, చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో। ఓకే, సో మనకి ఫ్యాబ్రిక్ అంతా ఈ విధంగా వస్తుందండి, సో దిగువన అయితే మనకి 22 బోర్డర్స్ లా వచ్చింది, అలాగే ఆల్ ఓవర్ ఫ్యాబ్రిక్ అంతా కూడా మనకి ఈ విధంగా జరీ బూటీస్ వచ్చినాయి, చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో ఈ వర్క్ అనేది, సాఫ్ట్ నెట్ పర్ రహతా మేడం పూరా, సాఫ్ట్ నెట్, సాఫ్ట్ నెట్ పర్ రహతా, నెట్ అనేది కూడాను చాలా సాఫ్ట్ గా, చాలా సూపర్ గా ఇస్కే అందర్ ఆప్కు కలర్స్ డిఫరెంట్ డిఫరెంట్ కలర్స్ మిల్ జాయేంగే మేడం, जो कलर सेलेक्ट करे वो कलर भी आपको मिल जा सकता है मैडम, देख सकते हो ये कलर కావాలన్నా సరే మీకు ఇందులో అవైలబుల్ ఉంటాయండి, మనకి మోర్ దన్ 10 కలర్స్ అయితే మనకి అవైలబుల్ ఉన్నాయట, సో మీకు ఏ కలర్ కావాలన్నా మీరు చూస్ చేసుకోవచ్చు, డార్క్ కలర్స్ అయినా లైట్ కలర్స్ అయినా, ఈ విధంగా డస్టీ కలర్స్ అని అంటారు కదా ఆ కలర్స్ కూడా, ఇక చాలా సూపర్బ్ గా ఉన్నాయి, కాంట్రాస్ట్ కలర్ లో ఈ విధంగా ఫ్లోరల్ డిజైన్ వచ్చిందండి। ఓకే, వైట్ కూడా ఉంది, సో ప్రైస్ ఏంటి సార్ ఇది, ఇంకా ప్రైస్ 180 రూపీస్ పర్ మీటర్ రహేంగా మేడం, ఓన్లీ 180 రూపీస్ పర్ మీటర్, ఓకే చాలా సూపర్బ్ గా ఉంది, వావ్, వన్ మోర్ బ్యూటిఫుల్ డిజైనర్ ఫ్యాబ్రిక్ అయితే ఇప్పుడు మనం చూపిస్తున్నారండి, ఇది కూడా మనకి నెట్టెడ్ ఏ, ఇది సాఫ్ట్ నెట్ పే రహతా మేడం పూరా, సాఫ్ట్ నెట్ పైన వచ్చినటువంటి బ్యూటిఫుల్ ఫ్యాబ్రిక్ అండి, సో డిజైన్ కూడా మీరు చూడొచ్చు ఈ విధంగా, సో బిగ్ బోర్డర్ అన్నట్టుంది, ఇది నేను మీకు ఓపెన్ కర్కే బతాతా మేడం,
ఓకే బ్యూటిఫుల్ రాణి కలర్ రాణి కలర్కి మనకి ఈ విధంగా వైట్లో చాలా సూపర్గా ఉందండి సో వర్క్ అనే చూసుకుంటే ఈ విధంగా మనకి సీక్వెన్స్ వర్క్ వచ్చింది సీక్వెన్స్ వర్క్ తర్వాత మనకి లక్నవి వర్క్ అంటారు కదా ఆ వర్క్ వచ్చింది అండ్ నెక్స్ట్ ఆల్ ఓవర్ ఫ్యాబ్రిక్ అంతా కూడా ఈ విధంగా సీక్వెన్స్ వర్క్తోనే బూటీస్ వచ్చినాయి చాలా సూపర్గా ఉందండి సో ఫ్యాబ్రిక్ అయితే మనకి సాఫ్ట్ నెట్ అండి ఇందులో కూడా మనకి కలర్స్ స్కందర్ బి ఆప్కు 11 టు 12 కలర్స్ అవైలబుల్ రేంజ్ 11 టు 12 కలర్స్ అండి అంటే లైట్ కలర్స్ డార్క్ కలర్స్ అలాగే ఇంగ్లీష్ కలర్స్ ఏ కలర్ కావాలన్నా సరే ఇందులో మనకి అవైలబుల్ ఉందని చెప్తున్నారు సో ప్రైస్ ఏముంటుందండి ఇక ప్రైస్ ఆప్కు 160 రూపీస్ పర్ మీటర్ రేంజ్ మేడం ఓన్లీ 160 రూపీస్ పర్ మీటర్ స్కందర్ ఆప్ జో హై నా జస ఫ్రాక్స్ బనా సకతే మేడం ఏకదమ్ డిజైనర్ ఫ్రాక్స్ బనా సకతే బూటిక్ స్టైల్ కే జో ఫ్రాక్స్ రతే నా మేడం వో బహుత్ అచ్చే బనా సకతే और आपको 160 रुपीस मीटर में अगर आपको यहाँ होलसेल मिल रहा है मैडम रिटेल प्राइस मोर देन 400 रुपीस होता है मैडम इसका यस मन की रिटेल का आई थे 400 टू 500 पर मीटर उन्तुन नंडी अटवेंटी फैब्रिक ना दी अरबाज टेक्सटाइल्स का मन की ओनली 160 रुपीस द बेस्ट क्वालिटी अंजे पोचेंडी सो ये प्राइस लो सो फ्रेंड्स मन की नेटेड लोने वन मोर ब्यूटिफुल फैब्रिक अंडी सर ये रेंज सर ये वर्क अंता ये आपको पूरा थ्रेड वर्क रहता मैडम एम्ब्रॉयडरी थ्रेड वर्क रहता टोटल मन की विधंगा एम्ब्रॉयडरी थ्रेड वर्क अलागे मन की स्टोन्स वर्क कूडा उंदंडी सो मनकैते ओक ब्यूटीफुल रेड फैब्रिक अनेदी ओपन चेसि चूपिस्तुन्नारु सो सॉफ्ट नेट पैन ई विधंगा ओके इवि चाला ट्रेंड अय्य उन्नायंडी एट प्रेजेंट लेटेस्ट फैशन अनि चेप्पोच्चु सो इटुवंटि लांग फ्रॉक्स गानी ई विधंगा लांग फ्रॉक्स की चाला सूपर गाउन गाउन के लिए लांग फ्रॉक्स के लिए बहुत चलता मैडम यस అలాగే ఇందులో కలర్స్ కూడా మీరు చూడొచ్చండి ఎంత బ్యూటిఫుల్ కలర్స్ ఉన్నాయో ఈ స్టోన్ ప్లస్ వర్క్ హే మేడం ఇస్కందర్ అప్పుడు థ్రెడ్ వర్క్ ప్లస్ స్టోన్ ఇస్కందర్ థ్రెడ్ వర్క్ వస్తుంది అలాగే ఇదైతే మనకి మెరూన్ ఉందండి బ్లాక్ ఉంది రాణి కలర్ ఉంది సెల్ఫ్ కలర్ అంటారు కదా చూడండి ఎంత మంచి 12 కలర్స్ హే మేడం ఇస్కందర్ అప్పుడు एकदम డిఫరెంట్ టైప్ ఆఫ్ డిజైన్స్ కలర్స్ ఉంది మేడం ఓకే ప్రైస్ అండి ఇస్కా ప్రైస్ అప్పుడు ఓన్లీ 160 రూపీస్ పర్ మీటర్ హే మేడం 160 రూపీస్ పర్ మీటర్ ये देखिए एकदम यूनिक कलर है देखिए मैडम ये कलर के अगर आप कोई डिजाइनर फ्रॉक्स बना सकते हैं पिंक कलर लो डिफरेंट डिफरेंट शेड्स ఉన్నాయండి వీటికైతే మంచి డిమాండ్ ఉంటుంది చూడండి ఒక సింగిల్ లేయర్ ఇలా తీసుకుందాం చూడండి వర్క్ అనేది కూడాను ఓకే ఈ విధంగా ఉంటుందండి చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో అంతా కూడా స్టోన్ వర్క్ కూడా ఉందండి సో మనకి ప్రైస్ అనేది 160 రూపాయస్ పర్ మీటర్ సో ఫ్రెండ్స్ మనకి ఈ విధంగా బిగ్ బోర్డర్ లో అయితే చాలా వెరైటీస్ ఉన్నాయండి ఇది దేఖి బిగ్ బోర్డర్ మే ఆప్కు ఈ లెహంగే కే జో ఆతే నా మేడం అబి జో లెహంగా బ్లౌజ్ జో డిజైనర్ అబి జో సెట్ కర్ రహే మేడం మనకి లెహంగా ఓని సెట్స్ కూడా అండి ఇది దేఖి దుపట్టా భీ ఇస్కే సాత్ మే హమారే పాస్ దుపట్టా భీ అవైలబుల్ రహతా మేడం ఈ ఆప్కు సెట్ కర్కే రఖే హై దేఖియే మేడం yes మనకి ఈ విధంగా సెట్స్ అండి సో మన దగ్గర ఈ లెహంగా ఓని సెట్స్ అనేవి ఏ ప్రైస్ నుండి స్టార్ట్ అవుతాయి ఈ లెహంగా ఓని అగర్ సెట్ కరే తో మేడం స్టార్టింగ్ ఇస్కా ప్రైస్ హో జాతా ఆప్కు సెట్ కర్కే దీతో 1050 రూపీస్ కస్టమర్ కు పర్చేస్ పడతా మేడం ఇస్కా అచ్చా మనకి 1050 రూపీస్ లో 3 మీటర్ ఈ విధంగా లెహంగా బిట్ వస్తుందండి అలాగే బ్లౌజ్ అనేది 1 మీటర్ వస్తుంది అలాగే బ్యూటిఫుల్ నెటెడ్ డిజైనర్ దుపట్టా వస్తుందండి సో అందులో ఈ ఫ్యాబ్రిక్లు అన్నమాట ఇవన్నీ కూడాను సరే ఈ వీటిదల ఒక మీటర్ ఎంత ఉంటుందండి ఇది ప్రైస్ ఈ ఆప్కు జో మే అభీ బతా రహా హూం మేడం 150 రూపీస్ పర్ మీటర్ 150 రూపీస్ పర్ మీటర్ ఓకే చాలా సూపర్ గా ఉందండి इसके अंदर आपको लहंगा 3 मीटर्स का आएगा मैडम ब्लाउज 1 मीटर रहेगा मैडम और आपको जो है इसके अंदर दुपट्टा भी रहेगा मैडम 2.5 मीटर का 2.5 मीटर 2.5 मीटर्स का रहेगा मैडम नेट आ सेट्स అనేవి మనకైతే ఇక్కడ 1050 రూపాయస్ నుండి సెట్స్ అయితే స్టార్ట్ అవుతాయండి ఓకే కరీం గారు ఇదేం ఫ్యాబ్రిక్ అండి ఇది బ్రోకేడా ये ब्रोकेट रहेगा मैडम आपको अच्छा मैंने की ब्लाउजेस के लिए काम में आता मैडम ब्रोकेट और ब्लाउजेस बनारस ब्रोकेट रहेगा मैडम ओके ఇది మనకి మీటర్ ఎంత ఉంటుందండి ఇది 108 రూపాయస్ పర్ మీటర్ రేట మేడం అచ్చా 108 రూపాయస్ అండి పర్ మీటర్ ఇందులో కూడా చూడండి ఎన్ని డిజైన్స్ ఉన్నాయో సో చాలా డిజైన్స్ అయితే ఉన్నాయండి ఈ విధంగా ఓకే సో మనకి నెటెడ్ ఫ్యాబ్రిక్ నెటెడా ఇది ఆర్గాంజా అండి ఇది ఆర్గాంజా ఫ్యాబ్రిక్ రేట మేడం నెట్ నెట్ రేట ఆర్గాంజా రేట మేడం అచ్చా ఓకే ఆర్గాంజా ఫ్యాబ్రిక్ అండి విత్ సీక్వెన్స్ వర్క్ విత్ సీక్వెన్స్ వర్క్ ఓకే సారీ పన్నా ఉంటుందండి ఇది మనకి మీటర్ ఎంత ఉంటుందండి ఇది 125 రూపాయస్ పర్ మీటర్ రేట మేడం 125 రూపాయస్ పర్ మీటర్ ఇందులో కూడా చాలా మంచి కలర్స్ ఉన్నాయి ఫ్రెండ్స్ చూస్తున్నారు కదా ఈ విధంగా ఇవన్నీ అయితే మనకి ప్లెయిన్ లానే అనిపిస్తాయి గానీ బ్యూటిఫుల్ వర్క్ అండి
अलग ही दिन सर ये सीक्वेंस वर्क मैडम जैसे लहंगे के लिए मैं अभी आपको बताया ना मैडम तो लहंगा ओनी लो लहंगा ओनी लो ये चाला सुपर गा ఉంటదండి చూసినారు కదా పైథాని బోర్డర్ లా వచ్చింది మీనా బోర్డర్ అలాగే ఆల్ ఓవర్ మనకి ఫ్యాబ్రిక్ అంతా కూడా ఇటువంటి సీక్వెన్స్ వర్క్ అలాగే బటర్ఫ్లై వర్క్ వచ్చింది చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో ఎంత రిచ్ గా ఉందో పైన మళ్ళీ అగైన్ చిన్న బోర్డర్ వస్తుంది సరే ఇది మనకి మీటర్ ఎంత ఉంటుందండి 300 రూపాయస్ పర్ మీటర్ రేట మేడం 300 రూపాయస్ పర్ మీటర్ రేట మేడం ఇస్కి అందర్ కి బోత్ సారీ డిఫరెంట్ డిఫరెంట్ కలర్స్ హై మేడం జసే కి యాప్ దేఖ్ సకతే మేడం కలర్స్ అంటే డార్క్ కలర్స్ లైట్ కలర్స్ ఈ విధంగా ఓకే చాలా సూపర్బ్ గా ఉన్నాయండి ఇవన్నీ కూడా బిగ్ బోర్డర్ వస్తుందండి అలాగే ఆల్ ఓవర్ కూడా వర్క్ ఉంటుంది పర్ మీటర్ మనకి 300 రూపాయస్ ఉంటుందండి మరి లహంగా కి లియే ఎక్ ఆర్ ఆప్కు బతా రహా హూం దేఖియే మేడం వన్ మోర్ హెవీ డిజైనర్ అని చెప్పొచ్చు డిజైనర్ ఆప్కు ఈ డిజైనర్ లహంగా బనా సక్తే మేడం ఇస్కిందర్ yes చూడండి ఏ విధంగా ఉందో వర్క్ అనేది కూడా ప్రతి లేయర్ కూడా డిఫరెంట్ డిఫరెంట్ మిర్రర్ వర్క్ వచ్చిందండి థ్రెడ్ వర్క్ వచ్చింది అలాగే మనకి ఈ విధంగా బ్యూటిఫుల్ వీవింగ్ జరీతో చూస్తున్నారు కదా ఎంత బ్యూటిఫుల్ గా ఉందో ఓకే చాలా రిచ్ గా ఉండండి ఇదైతే మాత్రం ఈ సింగిల్ లేయర్ బతారా మేడం ఇస్కిది ఓకే మనకు ఒక సింగిల్ లేయర్ అనే చూపిస్తుంది ఇస్కిందర్ ఆప్కు ఎకదమ్ డిజైనర్ బ్యూటిక్ బూటిక్ స్టైల్ మే లహంగా బన్ జాతా మేడం yes ఇదంత కూడా మనకి డిజైనర్ అండి సో పార్టీ వేర్ కి చాలా సూపర్బ్ గా ఉంటుంది సరే ఇది మనకి మీటర్ ఎంత ఉంటుందండి ఇది ఏబీ ఆప్కు 300 రూపాయస్ పర్ మీటర్ రేట మేడం 300 రూపాయస్ పర్ మీటర్ డిఫరెంట్ డిఫరెంట్ కలర్స్ ఉంది మనకి డార్క్ పింక్ ఉండండి అలాగే ఈ విధంగా గ్రే కలర్ లో ఉంది గ్రీన్ ఉంది अंटे ट्रेडिशनल कलर्स उन्नायंडि अलागे फैंसी कलर्स कूडा सो ई ब्यूटिफुल फैब्रिक अन्नदि पर् मीटर मनकि 300 रूपीस अंडि सो फ्रेंड्स चूस्तुन्नारु कदा इंत ब्यूटिफुल डिजाइन वस्तुन्नायो सर इदेंटि सर इदि मनकि ओक थ्रेड वर्क अनि चूपिंचारु कदा इदि हां मैडम ये थ्रेड वर्क रहेगा मैडम जैसा कि आपको मैं एक सैटिन में बताया था मैडम ओके वो टाइप में ये थ्रेड वर्क का है मैडम ये एक और एक आपको एक लहंगे के लिए बता रहा हूं मैडम ये और एक फैब्रिक है ये कोड़ा मन के एंटायर सीक्वेंस वर्क होती विद बॉर्डर एंड विद बॉर्डर्स जो आपको मैं बताया था वो आपको प्रिंटेड था मैडम ओके ये लहंगे के लिए चलता मैडम विद बॉर्डर्स है ना अच्छा ओके చాలా సూపర్బ్ గా ఉండండి ఇది మనకి ప్రైస్ ఏమ ఉంటుందండి इसका प्राइस 250 रुपीस पर मीटर रहता मैडम 250 रुपीस पर मीटर इंदलो कूडा अन्नी कलर्स उंटायी सो प्रति ओक फैब्रिक की नेनु आ विधंगा चेप्पानु मीकु ओक सैंपल गा ओक्कोक्क फैब्रिक अनि चूपिस्तामंडि अंदुलो मनकि अन्नी कलर्स अयिते मनकि अवेलेबल उंटायी मीकु नच्चिनट्लयिते थ्रू स्क्रीन शॉट आर अदरवाइज मीरु शॉप विजिट चेसिना एंटायर कलेक्शन अनेदि चूडोच्चु ये एक और लहंगे में फैब्रिक बता रहा मैडम ये जूट पे है मैडम ये अच्छा जूट फैब्रिक प्योर जूट पे है मैडम ये भी आपको लहंगे में यूज कर सकते हैं मैडम अच्छा डिजाइनर बॉर्डर्स तो मन की स्टोन वर्क मिरर वर्क अलग ब्यूटीफुल डिजाइनर बॉर्डर मीटर 300 रुपीस मीटर 330 रुपीस पर मीटर 330 ब्लाउज़ का डिजाइन आपको जो बॉर्डर का डिजाइन है वो अभी डिफरेंट डिफरेंट रहेंगे देखिए मैम यस ये डिजाइन्स है ना मन की डिफरेंट डिफरेंट गा वस्तायंडी सो इंदुलो कूडा चाला डिजाइन्स अयिते मन की अवेलेबल उन्नाई इदैते जूट फैब्रिक अंडी चाला सॉफ्ट गा उंटुंदी चाला फील कंफर्टबल फैब्रिक अनि चेप्पोच्चंडी इदी ఇప్పుడు నాకు కొంతమంది కామెంట్ లో కూడా అడిగారండి ఇది ఆ లైనింగ్ కోసం సాటిన్ ఉంటుందా అని ఇదేనా మేడం ఈ లైనింగ్ కి లే సాటిన్ రదా మేడం అచ్చా ఇది సో నాకు కామెంట్స్ లో కూడా అడగడం జరిగిందండి సాటిన్ ఫ్యాబ్రిక్ అనేది లైనింగ్ గా ఉంటుందా అని చెప్పేసని ఇందులో కూడా అన్ని కలర్స్ ఇక్కడ అవైలబుల్ ఉన్నాయి కలర్స్ మేడం ఇస్కందర్ మోర్ దెన్ ఆప్కు 30 టు 40 కలర్స్ అవైలబుల్ రైట్ మేడం సాటిన్ మేబీ అచ్చా సో మనకి ఇది పర్ మీటర్ ఎంత ఉంటుందండి 43 రూపాయస్ పర్ మీటర్ రైట్ మేడం 43 రూపాయస్ పర్ మీటర్ వా చాలా సూపర్బ్ గా ఉండండి 43 రూపాయస్ పర్ మీటర్ ఉంటుంది ఇందులో అన్ని కలర్స్ కూడా మనకి అవైలబుల్ ఉంటాయండి సో ఇవన్నీ అయితే మనకి ఈ విధంగా క్రేప్ ఇవన్నీ చూపించారు కదా సో ఫ్రెండ్స్ ఇవన్నీ కూడా మనకి క్రేప్ లో అండి చూస్తున్నారు కదా ఎన్ని వెరైటీస్ ఉన్నాయో సో ఇవన్నీ కూడా మనకి పర్ మీటర్ 80 రూపాయస్ అలాగే 100 రూపాయస్ వెరైటీస్ అండి ఇవన్నీ కూడాను చూడండి ఎన్ని డిజైన్స్ ఉన్నాయో ఎన్ని కలర్స్ ఉన్నాయో ఎన్ని ప్యాటర్న్ ఆఫ్ డిజైన్స్ ఉన్నాయో సో ప్రతి ఫ్యాబ్రిక్ లో కూడా మీకు 100 నుండి 150 డిజైన్స్ అయితే మీకు అవైలబుల్ ఉంటాయండి ఈ విధంగా సో ఫ్రెండ్స్ ఇవన్నీ కూడా మనకి కాటన్ ఫ్యాబ్రిక్ లో అండి జ్యోతి కాటన్ లో చూస్తున్నారు కదా ఎన్ని వెరైటీస్ ఉన్నాయో ఇంకా చాలా చాలా వెరైటీస్ అనేవి డైలీ డైలీ యాడ్ అవుతుంటాయండి ఇందులో సో ఇవన్నీ కూడా మనకి జ్యోతి కాటన్ పర్ మీటర్ 72 రూపాయస్ ఉంటుందండి అలాగే ఇవేంటండి ఇవే ఆపకు దుపట్టా రంగా మేడం దుపట్టా రంగా మేడం దుపట్టాస్ అండి
दुपट्टा सने मन के प्राइस नुंड उंडायंडी दुपट्टा स्टार्टिंग प्राइस हमारे पास जो है हमको 360 रुपीस से स्टार्ट है मैडम अच्छा 360 रुपीस नुंडी 360 रुपीस नुंडी दुपट्टा सने डिजाइनर साविकोड में చూసినారు కదా కట్ వర్క్ అండి అన్ని కూడా మనకి కట్ వర్క్ దుపట్టాస్ అంటారు కదా అవి ఇవైతే మనకి 360 రూపీస్ నుండి స్టార్ట్ అవుతాయి సో మనకి ఎన్ని వెరైటీస్ ఉన్నాయండి ఇస్కందర్ హమారే పాస్ 3 టు 4 వెరైటీస్ అవి అవైలబుల్ ఉన్నాయి 3 టు 4 అంటే అన్నింటిలో కూడా డిఫరెంట్ డిఫరెంట్ కలర్స్ అయితే మనకి అవైలబుల్ ఉంటాయి సో మనకైతే ఒక వెరైటీ చూపించే 360 అండి ఇదండి ఇది 470 రూపీస్ ఏ మేడం అంటే అంటే మనకి పర్ల్ వర్క్ వచ్చిందండి కట్ వర్క్ తో పాటు మనకి ఈ విధంగా బ్యూటిఫుల్ పర్ల్ వర్క్ వచ్చింది కనుక ఇదైతే మనకి 470 రూపీస్ ఫోర్ సైడ్స్ కూడా మనకు వస్తుందండి ఈ విధంగా ఇస్కందర్ ఈ ఎకోర్ వెరైటీ ఏది కే మేడం ఇది 440 వాలా ఏది కే మేడం 440 రూపీస్ అచ్చా ఇది మన కట్ వర్క్ అనేది కూడా మీరు చూడొచ్చు చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో డిజైన్ అనేది పర్ల్ వర్క్ వచ్చిందండి అలాగే జరీ తో చాలా సూపర్బ్ గా ఉంది ఈ 4 సైజ్ బోర్డర్ రహతా మేడం 4 సైజ్ 4 సైడ్స్ కూడా మరి యాపు 2.5 మీటర్ రహతా మేడం దుపట్టా అచ్చా లెంగ్త్ అయితే మనకి 2.5 మీటర్స్ రహతా మేడం అబ్బీ దేఖ్ సక్తే మేడం లెంగ్త్ అచ్చా లెంగ్త్ కూడా మనకి ఈ విధంగా చూపిస్తున్నారు సో ఇది ప్రైస్ అండి ఇస్కా ప్రైస్ 440 రూపీస్ మేడం 440 రూపీస్ 440 రూపీస్ మేడం అవైలబుల్ ఉన్నాయండి जैसे ये लहंगे के ऊपर आपको जो जो सेट करते ना मैडम उसके ऊपर डिजाइनर आपको दुपट्टा रहा तो बहुत एकदम सोबर लुक दिख जाता है चाला सुपर डिजाइनर दिखता है मन को ओनली लहंगा वोनी सेट्स అనే కాదండి లెహంగా స్పైన కూడా ఇవి చాలా సూపర్బ్ గా ఉంటాయి సో అంతే కాదు ఫ్రెండ్స్ మనకి అర్బాస్ టెక్స్టైల్స్ లో చాలా బ్యూటిఫుల్ కలెక్షన్ ఆఫ్ ఫ్యాబ్రిక్స్ అయితే అవైలబుల్ ఉంటాయండి ఆల్వేస్ ఆల్ 365 డేస్ లో కూడాను సో ఇవన్నీ అయితే మనకి ఈ విధంగా బనారస్ బ్రోకెడ్ ఫ్యాబ్రిక్స్ అండి ఇందులో కూడా చాలా మంచి డిజైన్స్ ఉన్నాయి అలాగే ఇదైతే చూస్తున్నారు కదా ఎంటైర్లీ మనకి మిర్రర్ వర్క్ ఇందులో కూడా అన్ని కలర్స్ ఉంటాయండి ఈ విధంగా సో మనకి ఫ్యాబ్రిక్స్ లో ఆర్గాంజా ఫ్యాబ్రిక్ ఉంటుందండి అలాగే సాటిన్ ఉంటుంది ఈ విధంగా కాటన్ లో కూడా మనకి 3 టైప్స్ ఆఫ్ ఫ్యాబ్రిక్స్ అయితే మనకు చూపించారండి ఇందులో ఒక కాటన్ జ్యోతి కాటన్ అలాగే హ్యాండ్లూమ్ కాటన్ కూడాను సో ఈ ఫ్యాబ్రిక్ అంతా కూడా బాలీవుడ్ డిజైనర్ ఫ్యాబ్రిక్ అని చెప్పి ప్రీవియస్ వీడియోలో మీకు చూపించానండి అది కూడా మనకి అగైన్ ఇక్కడ అవైలబుల్ ఉంది ఇందులో కూడా చాలా మంచి డిజైన్స్ ఉన్నాయండి సో ఇవన్నీ కూడా మనకి 390 రూపీస్ నుండి 500 బిలో ఫ్యాబ్రిక్స్ అండి ఇవన్నీ కూడాను చూస్తున్నారు కదా ఇంత మంచి డిజైన్స్ ఉన్నాయో సో వీటి రిక్వైర్మెంట్ ఉన్నా త్రూ వాట్సాప్ వీడియో కాల్ ద్వారా కూడా మీరు సెలెక్ట్ అండ్ ఆర్డర్ చేసుకోవచ్చు ఆర్ అదర్వైజ్ మీ షాప్ విజిట్ చేసినా ఎంటైర్ కలెక్షన్ అనేది మీరు చూడొచ్చండి